ปกติแม่น้ำนี่ก็สิไหลลงสู่ทะเลหลวง จิตใจของคนก็ดังเดียวกันนั้น เพิ่นว่า ไหลลงสู่ตัณหาความชั่ว คันบ่อดบ่กั้นดีแท้แม่นบ่มี เพิ่นว่า โยมพ่อโยมแม่ นี่ หรือว่าทุกข์นำความหนาว สุขอยู่เนาะ หากสิทุกข์หลายกว่าเบิ่งทรง อยากสิเนิงไปทางหนาวพุ้นเนาะ ลางเทื่อสูดมนต์ สวดมนต์ จิตใจเป็นสมาธิก็สุขอยู่หน่อยหนึ่งเนาะ จักหน่อยพัดลมวอยๆ มา หนาวอีกแล้ว ทุกข์อีกบาดนี้ เอาไปเอามาเลยซ้ำๆ กันเนาะ ใจของคนเฮาต้องให้มันมีความสุขตลอด โยมพ่อโยมแม่ พยายามเนาะ คันบ่ให้มันมีความสุขก็ให้มันเป็นกลาง เวลามันทุกข์ก็เฮาก็พยายามปรับเบิ่งเห็นตามความจริง โยมพ่อโยมแม่เฮา ก็สิแตกต่างกันไป เดี๋ยวอาตมาก็เว้าไทยบ่ได้ เว้าลาวก็คือสิเข้าใจ